的公婆真贫酸，人间有山河。真贫酸，人间有山河。 老僧圆通，率领合寺僧众恭迎圣驾，愿圣王洪福齐天，万寿无疆。 愿圣王洪福齐天，万寿无疆。 长老平身。 谢万岁。 慢，你是什么人？奉旨大周皇帝奉传到嵩山，与方僧李福堂特来见驾。 李福堂，李福堂，你是？你是什么人？ 哼！ 啊！ 看刀！ 你是李王孙？ 你是谢将军？ 王孙到此，可是为了武则天？ 唉，我行刺未成，正遭追杀。 啊！王孙快走！ 那你？ 我去抵挡一阵。快走！ 将军。 快走！东山相见。 这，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 不要打了，这，这， 哎，哎， 快进！啊！ 你是？这，这，将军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 ！李将军慢走，万岁免御，不必追赶。这，万岁宣将军所为议事。哎，走，走，快点，走，走，走。殿下，宣旨未来有圣谕。 你可知此刻是何时？ 此刻被人看轻，实在与见掩护刺客逃走之人，倒有些面熟。 谁？ 好像是9年前挂印弃官的谢良君。 谢良君？ 嗯。 李芳。嗯，朕也看得明白，行刺之人正是李芳。 李芳。啊。殿下。 那李芳谋反兵败暗逃遁，谢良君弃官出走又叛心，此等残渣与你比，回城领兵去拿问。 将军不可。 谢良君一朝名将威望重，帝王深知世子之寿有一命，谁能够化敌为友归我用？安邦定国享太平。 丞相。 他们是狼狈为奸勾结奸，绝不会无罪来称臣。 我看要擒。 哎，我看要斩。 哎，我看要擒。 我看要斩。 哎，要擒。 我看要斩。 要擒。 不必争了。人生一步，人心难尽，我要人道，也要齐心。李将军跟踪去查访，暂且自避本宫城。 是。 妹妹好一首飞云箭，表姐你也来练练。啊，不，天色不早，爹爹也快回家了，我该烧饭去了。啊。啊，舅舅！ 哦， 哦。舅舅啊，爹，舅舅，舅舅，爹爹，爹爹。爹爹，你醒一醒啊！舅舅，爹爹，啊，你怎么了？爹爹受伤了。啊，表姐，快去拿伤药。哎。爹爹，爹爹，爹爹，你醒一醒，爹爹。 啊，云溪，玉兰。 爹爹。 哦。 舅舅，爹爹。哦。爹爹，舅舅。 我被官兵刺伤，想必武则天定会追赶前来。 啊，舅父，快到后山暂避。 不，我要在此等候一位王孙。 啊，那就让我在此等候吧。 不，事关重大，我放心不下。哦。 舅舅，爹爹，玉兰，快到后山，哎。 啊。前不见古人，后不见来者，念天地之悠悠，独怆然而涕下。姐姐，你是？仙？师妹，我是太宗之孙李芳啊。 你就是李芳？ 是啊，几年前我常到你家，承蒙你父教诲，那时你才7岁，你我窗下共读，花下同戏，难道你都忘记了吗？师妹。 师兄。 师妹。 师兄。 在哪里？ 啊，贵宾来了。 你快去找你舅舅。 来不及了，不能让他们发现舅舅的藏身之地。 那…… 师兄，你先走吧。 那你…… 贵宾不认识我，正好在此与他们久见，叫他们引开。 这，你太危险了。 我有办法。师兄，这把飞云剑原是我咱们传家之宝，今日赠与师兄，我倘有不测，望兄替妹报仇。 师妹。 师兄。 师妹，既然如此，为兄暂为你保存。我这里匕首一把，给师妹防身，千万小心啊！ 谢师兄，你快走吧。啊，快走！啊，快走呀！ 将军，前面小屋，大概就是。对对对，大概就是。啊，快走，走。 哎，嘿嘿嘿，啊，哈哈哈哈，哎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 ，嘿嘿嘿，哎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 ，你下来偷我家的东西？ 哦，不过，姑娘。 不必客气。丈母娘，我是上暖小姐家。 哎，将军，恐怕不是这里吧？ 不会，打听得这里只是一位姓谢的老人，两个姑娘能文能武。 可她是个傻姑娘啊。 这…… 喏。 哎。 问姑娘，家中还有何人在？ 爹爹不在，我可要 问，令尊何时可回家？ 我的兄啊，不姓曾， 还是带他去行宫，请与万岁亲亲问。 傻姑娘，我带你到皇宫里去玩，好吗？ 好，好，到皇宫里去喽啊！到皇宫里去喽啊！到皇宫里去喽啊！去喽！到皇宫里去喽！这登封县令实是糊涂，糊涂啊！ 臣见驾万岁。 你回来了，可曾带回谢良君、李芳？ 他们不知去向，只带了一个傻姑娘，候旨询问。 傻姑娘？带来见我。 是。 内侍。 在。 明天晨间带登封县令来见。 是。 傻姑娘，她是什么人？ 云歇，云歇。将军。 啊，飞云剑，云溪呢？ 云溪他为了引开官兵，被神武将军李明之带往行宫去了。啊，他为了我，已深咽虎口了。儿啊，云溪，哦，将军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 ，不必着急，我去县城打听消息。 云溪， 表妹。 儿啊。 万岁。哦，上面说的是女皇帝呀。 万岁，登封县令带到。 下官见驾万岁。 登封县令，你任职登封几年了？ 已有10年。 登封民情如何？ 托陛下洪福，四方太平，百姓甚服。 既然百姓甚服，四方太平，那是刺客从何而来？这些命案，你何时了结？哼！ 万岁，万岁，万岁饶命，万岁饶命，万岁饶命啊！万岁饶命，万岁饶命啊！ 在。 哦，圣上饶命啊！圣上饶命啊！圣上饶命！ 狄丞相。 臣在。 朝中庸人言多，言者太少啊。狄丞相。 在。 王孙、李芳与西凉军将军，他们都是栋梁之才，可惜他们未能分清是非，为国效劳。你要与朕细细查访，朕当待之以诚，晓之以理，委以重任。 臣遵旨。 朕要清静一会，你们都下去吧。 是。 唉，老算算，齐家之忧。你看，满园花香，春色正浓。小姑娘，我带你去玩玩，好吗？ 好，好，好。来呀。写呀，无限好。 这是近黄昏。 姑娘，你一点也不傻呀，你为何手持凶器？ 我要杀你！ 年纪轻轻，为何要来杀我？ 你报仇！ 你父是谁？ 太师府上文斌。 啊，那就是上云仙了。 他怎么知道我的名字？ 云仙姑娘，我早想见见你了。 见我？ 对，说你无手能作诗，是个才女呀。哼，我喜欢才女，你竟到此，我很高兴。 冰炭难共处，水火不相容。 你还不理解我？ 是非岂难辨，真假终分明。 好，出口成章，果然名不虚传。来，我们坐下来谈吧。 我不领你这个情。 哦，你喜欢站，那就站着说吧。啊啊！ 你笑什么？你想杀人听见，谁来捉拿我吗？ 不，真要捉拿你，不用吹灰之力，又何必与你单独相处，一起游玩呢？我只想和你谈谈，你尽可放心。好，现在我就做你的犯人，随你审问吧。 你为何要杀我母亲？ 我不杀她，她要杀我啊！ 住口！我父乃是方山义士，岂会杀你？ 你年纪太轻，只知道刀可杀人，却不知口能杀人，笔能杀人，更有借刀杀人呐！ 小云仙，年幼怎知朝中情，且听我从头把旧事重温。自从咱家过定心去争，你的父呀，奉阴骘结党营私，卖官游家，兼并农田良民。勾结朝中众权臣，策动叛乱兴刀兵。是这等为非作歹，犯不犯法参见陛下。 平身。 你是谁？ 我是尚云仙的母亲，你是？ 尚夫人，她就是你日夜思念的亲生女儿，云仙姑娘啊。 云仙？不会弄错吧？我儿左腕上有红砂痣一颗。红砂痣，真有一颗红砂痣。你真是我的女儿。 你真是我母亲。 儿啊，求你来，你和你舅父原来是怎么过的？想得为娘好苦啊。 母亲。 儿啊，母亲。儿啊，怎么只留你一个人啊？ 还来替父报仇的。 啊，你好糊涂啊！ 你误导你犯国法，举是去，怎能怪圣君？ 母亲，父罪不共戴天，你 娘入宫也曾七次恨女王，却不料女王死在府中人。她说道宫娥女婴须教育，为我为女官教斯文，为我女官教斯文。 这是真的？难道为娘还会骗你吗？ 女王她千挑十选里外计，还为我派人四处将你寻。儿啊，你王婶，你下山打听，可有云仙的消息？ 我乔装混进登封城，听说云仙已归人。 他手中一杆白衣衫，是非黑白分得清，何况家住松树山，他怎会卖身去用死受罪？ 云仙临行时，以飞云箭相赠，若事有不测，要为父亲报仇雪恨，信誓旦旦，言犹在耳，她不会变心的。 是啊。啊？是官兵。 就到了。 云仙，是不是那边？ 啊，是那边，是那边。走走走，快去，快去。爹，走在前面的不就是云仙吗？ 啊！这不仁不孝的畜生！ 啊！将军，将军，爹爹，将军，爹爹，将军， 爹爹， 家门不幸，出此孽女，我， 爹爹， 我， 将军， 爹爹， 哦，将军，爹爹，将军，保重啊！ 爹爹， 将军。 爹，爹爹。 看来我已不久人世了。 爹爹。 老夫一死，死不足惜。爹爹。只是我有一事，相托于王婶。 将军请讲。 老夫妻子早亡，只留下爱女玉兰。 爹爹。 如今我只有拜托王婶，与她生死与共了。万望王婶应允，老夫我死也瞑目了。 爹爹，将军。 官兵上来了， 我们快走。哦，将军走好。将军， 爹爹， 将军。 我伤重腿软，走不动了。 爹， 你们不要被我拖累，快快逃生要紧。 我来背你。 云仙，云仙， 云仙姑娘。 啊，母亲何事？ 不要惊动舅父玉兰，让我先上山。 啊。 将军， 快走！ 将军不走，我也不走。 傻孩子，难道要同归于尽吗？ 将军， 你要保护好王婶，快走！ 将军， 快走！ 将军， 快走啊！ 爹爹！家成败。老僧圆通，率领合寺僧众恭迎圣驾，愿圣王洪福齐天，万寿无疆。 愿圣王洪福齐天，万寿无疆。 长老平身。 谢万岁。 慢，你是什么人？奉旨大周皇帝封禅到嵩山，与方僧李福堂特来见驾。 李福堂，李福堂，你是？你是什么人？ 哼！ 啊！ 快刀！怨我、恨我、气我，还要杀我。可是我恳求你听我把话说完。 住口！玉兰姐，哼，玉兰姐。 也是他的家。 什么？你与他，他认你，我要见他，我要问他。他认你，我要见他，我要问他。站住！你想害我的孩子，我与你拼了！ 你，四妹。 李华生，你还看我不见你的影子哉？你岳父没有死，他命我带来家书一封，叫你夫妻归巢屋，是官是流，请足得重逢，隐居山林度春秋。浮躁不眠恨不休。激流深山自难存。倒不如金盆当听无消息，也可寻金宝塔城。 兄长，快喝药吧。兄长。 唉，不要了，我要立即离开长安，寻找女儿她们去。 兄长。 万岁他招下御子他去征，云仙行当亲奔走，不为了找回玉兰公关系，公关系。 女王未必心得口。 万岁对你是真心，人前状况你等候，请与命我送药来，望你早日康复，康复为国献身水，康复为国献身水。 为你家救灾奔波白了头，到如今你反劝我放前程。武则天却是自个尽冷手，我不帮她也不累。 兄长。 万岁驾到！ 见驾万岁。 平身。 啊，谢将军，近日伤病好些了吗？ 啊，启禀万岁，我兄长好多了。 啊。 还未吃药？ 哟，汤药已经凉了，物之伤胃。来人。 在。 快替将军热上一热。 是。 谢将军，住在此处安心吗？ 啊，我多蒙万岁关怀，我兄长十分安心。 哦，安心就好。朕忙于国事，很少来看望将军。今日偷闲，特来向将军问安。 这…… 啊，万岁日理万机，还要亲自常来看望，我兄长实是感激不尽。 其实朕也是随便来坐坐，我们女人总是喜欢谈谈家常。哦，请将军坐下。 兄长。 唉，国事忧心，朕也有苦难言哟。三两。谢将军，你文武兼备又威望，品德高尚人敬仰，怎封你太保不太神王，你早日康复登明堂。万岁， 云仙，人找到了没有？ 启禀万岁，原来李芳就在济州深山隐居。 啊，兄长。 哦，哦，万岁，万岁，万岁！ 无妨，人找到就好。云仙， 在。 传旨下去，明日起驾先出济州。 是。 啊，哦，万岁龙体不适，还稍待数日。不，心痛未央，又有何妨？还是迎接玉兰李芳要紧啊！啊，谢将军，一同前往，你看身体无妨吧？ 无妨，无妨。 那我们就一同前往。 谢万岁。 百姓们听着，圣上驾临济州，重召求贤，凡抱栋梁之才，运道人之力，执道行之方，学文章之士者，自荐封官，举荐有赏。 梅花，梅花，欢迎啊！梅花。 哎，李小弟呀，我看你一表人才，是个栋梁之才，可为国效劳，为民办事啊。 对对对对，你不自荐，我们举荐还可以领赏的。哎，快去，快去，快去，来呀，快来呀！ 哦，娘子走好。 哎。哦，宝宝，我们到家喽。 哎，娘子，我们还是回去吧。 啊，你不是前来伺机报仇，怎么又要回去呢？ 娘子， 一路上众口皆碑颂你王，济州城皆碑声也无为是令。总有一颗复仇心，无能为力，孤掌难鸣。纵然复仇难遂心，难道是弟弟的生死你不问？岳父身外尚可能，可以去把云仙寻。那日家书是他送，还需向他去打听。 其心难测，此行若是有耳，岂非自投罗网啊？ 思父心切，龙潭虎穴，我也不怕。 娘能理念，还是我去。 李郎。 娘子，倘若岳父不在，书信是假，我定要斩首要血洒行宫。 迎春客栈就在这里。 快进去吧。 去，去。玉兰。 爹爹。 爹爹。玉兰，爹爹总算找到你。爹爹。李芳呢？ 她托公辞家去了。 啊，快去。 啊。万岁，启禀万岁，李芳一人前来托公辞家。 啊？那玉兰呢？ 谢玉兰已经接进宫来了。 哦，托公辞家。李将军。 在。 一阵传语众无为，李芳托公须进来，见他进宫莫阻拦，来了不能放他回。 是。慢。 谢玉兰奉为明定夫人算款的。请去凤冠玉牙梅，今夜花好月又圆，怎为他见风情何在望月台？ 红娘。 是。是。 是，走。 云仙。 在。 今夜李芳前来托公，你要劝她早归长安，孤王绝不亏待于她。 遵旨。啊，师兄，你恨我？只因反成冤家。 只要问你。 临别时，道一官到洞庭，到如今。怎料会遭到如此惨祸？去不回头啊！ 不，死者为大。谢主隆恩。谢万岁。 李芳，你也太放肆了！ 吴王诚心召你归，臣子面前何愧待？你经过三番两次来迎接，难道是真心无法辞你罪？李将军与孤将他带。 求万岁开恩。 临仙塔果然决定回城来，我正好顺水推舟送人情。 你的名声与姓？ 那李芳与你搬来与你在。 娘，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 孩儿啊。 玉兰， 我师兄， 一心不可。岳父大人。为李家子弟，未能报夺国之仇，无脸见人。 啊，师兄。 李芳。 怎奈无计见杜郎。李芳你是谁？武则天出女不凡，非常人。说得我哑口无言难出声。她却与帝王金图得民心，大赦一定，几可恨，几可敬，倒叫我去踌躇，乱了方寸。乱了方寸。 师兄。师兄，你既然一定要走，我劝你把孩子留下，由我抚养。 你 总不能叫没娘的孩子也跟你浪迹江湖，漂泊异乡啊！师兄，你把孩子留给我吧。师兄。 圣上，请起程吧。 家归长安，归长安。你。